자, 오늘은 290 차량 보넷 안쪽 엔진룸 쪽에서 이 에어박스하고 이 에어필터는 사실 오늘 뗄지 모르겠어요. 하고 여기 에어컨 필터 있는 부분하고 이 안에까지 떼는 걸 한번 보여드리도록 할게요. 저는 일단은 지금 청소하려고 떼는 거긴 한데 나중에 뭐 에어컨 필터 교환이나 에어필터 교환이나 에어컨 필터 교환 뭐 여러가지 부분에서 도움이 되실 수 있을 것 같아서 뭐 기록 겸 해서 남겨놓으려고 합니다. 자, 일단 처음에 꼭 장갑을 안에다가 비닐 장갑을 끼시고서 장갑을 착용하시는 게 좋으실 거예요. 안 그러면 손가락에 손톱에 검은색 이물질들이 묻더라고요. 이렇게 하시고요. 일단 이 에어박스 먼저 빼도록 하겠습니다. 에어박스는 이 별 모양 드라이버가 있으면 되는데 이게 정확히 모르겠어요. T25라고 하는 것 같은데 안 써있어서 잘 모르겠지만 어쨌든 여기 위에 부분 여기서 빼시고요. 그리고 여기 앞에 이 두 개가 있어요. 이걸 떼시. 이렇게 되면은 이제 에어박스 부분 탈거가 됩니다. 이때 여기 연결되어 있는 이 부분을 빼주시면 됩니다. 자, 그리고 이 에어 필터 부분은 어떻게 했다냐면요. 이쪽 이 나사 부분 이거 이제 보면은 보통 범퍼 뗄 때 사용하는 거는 이제 8mm거든요. 이 범퍼 뗄 때는 이쪽 안쪽에 있는 것들. 근데 이쪽은 이건 보니까 10mm더라고요. 예. 10mm짜리 두 개 하고 이쪽 안쪽에 이제 인덕션, 스로틀 벨트 연결되는 인덕션에 붙어 있는 이 쇠밴드 있잖아요. 이걸 푸시고 당겨 올리시면 올라갑니다. 뭐 영상 보면은 굳이 이거를 떼시는 분들도 있는데 이걸 떼셔도 되고 안 떼셔도 이쪽에서 이제 작업하시면은 안 떼도 상관없더라고요. 근데 이거는 이제 연결된 부분이 이렇게 당겨갖고 이 고무 부분 잘 당겨서 떼시면 됩니다. 근데 저 같은 경우는 지금 이게 보시면은 안쪽에 돼 있어요. 그래서 이쪽 스로틀 바디 있는 이쪽을 한번 떼보도록 할게요. 근데 좀 애매한 게 나사가 저렇게 돼 있잖아요, 안쪽에. 그래서 좀 애매하긴 한데 한번 해보도록 할게요. 이쪽 부분을. 자, 그러면은 이제 이 에어컨 필터를 뗄 건데요. 보시면은 이쪽에 8mm 소켓 하나, 둘, 셋, 넷, 다섯, 그리고 이쪽에 6개 이거를 풀어주도록 하겠습니다. 손으로 토크 렌치로 사용했거든요. 그때는 토크 렌치 이름도 몰랐는데 지금은 이렇게 8mm 소켓을 만들어서 바로 뺄 수 있어요. 할게요. 잊어버리지 않도록 조심해서 빠주시고. 다 빼면은 잘라가지고 하시면 돼요. 여기 보시면은 이렇게 에어컨 필터가 있습니다. 사실 작년에 갈았는데 사실 거의 안 타가지고 깨끗한 편이에요 지금. 이쪽에 보시면은 이 박스가 있는데 이쪽 부분에서 이거 좀 당겨주세요. 그러면 이게 딱 열려요. 반대부분도 마찬가지고요. 반대부분이 보일지 모르겠어요. 혼자 촬영하는 거라 이쪽에서 문을 당겨서 빼시면 되시고요.
여기 보시면은 고무 패킹이 있어요. 고무 패킹은 뒤로 빼세요. 그런데 이렇게 당겨서 빼시면 됩니다. 제가 보여드리고 싶은 부분이 있는데요. 나중에 이 패널을 뗄 때 이 커넥터를 제거해야 됩니다. 이거 커넥터를 제거하시고요. 여기 이 부분에 있는 걸 떼시는데, 이 부분이 그냥 처음에 어떻게 뗄까 고민하실 수도 있는데 그냥 떼시면 돼요. 그런데 이런 걸로 끼워서 빼주시면 좀 좋아요. 안에 쇠붙이가 자, 보시면은 이런 형태의 커넥터예요. 보시나요? 예. 쇠 붙이로 되어 있어서 세기 때문에 처음에 손으로 뺄 때 좀 어렵다고 생각할 수도 있는데, 예, 이런 일자 드라이버 이용하셔서 빼시면 되세요. 자, 위치 확인 잘 해 놓으시고요. 그 다음에 이쪽에 보시면은 여기도 커넥터가 연결된 게 있어요. 이 부분도 일자 드라이버 이용하셔가지고 이렇게 빼주시면 되세요. 나중에 이 판넬을 뺄 때 이분이 걸려가지고 그래요. 보세요. 이쪽 우측에 있는 박스도 이걸 이용해서 이걸 당겨주시면 돼요. 생각보다 손으로 다 부러질 수도 있으니까 이쪽 부분도 이쪽에 있는 부분 이렇게 당겨서 그리고 보이시나요? 이 고무 패킹 부분을 뒤로 빼신 다음에 열어주시면 됩니다. 자, 이제 이 부분을 뗄 거예요. 이때 뗄 때 이쪽 보시면은 보이죠? 여기랑 저쪽 끝에 8mm 짜리 볼트가 있습니다. 양쪽 하나씩 빼주시면 돼요. 이쪽에 있는 볼트 이렇게 해서 양쪽에 이 볼트를 제거했습니다. 근데 그 전에 이걸 뽑으셔야겠죠. 자, 여기 안쪽에 보시면 처음에 이거를 먼저 빼야 되는데, 이쪽 안쪽에 보시면은 여기 이 커넥터들이 있는데, 여기에 보시면은 이 부분을 넣어서 눌러 갖고 빼셔야 돼요. 자, 한번 보여드리도록 할게요. 제가 아까 뭐 눌렀냐면은 여기 넣어가지고 이 부분을 눌러준 거예요. 이 부분을 눌러주지 않으면 잘 안 빠져요. 그래서 이 부분을 눌러가지고 한쪽으로 빠지면은 나머지가 잘 빠지더라고요. 자, 이렇게 빼시고, 그 다음에 이 안쪽에 있는 거 있죠? 이것도 같은 방식으로 빼시면 돼요. 물러 빠진 거 보이시죠? 이렇게 되면 다 연결이 빠진 거예요. 자, 그리고 마지막으로 패널 빼기 전에 이 여기 고무 보이시죠? 자, 이렇게 조심해야겠습니다. 됐고, 반대쪽도 한번 보여드릴게요. 여기 보이시죠? 고무. 이 고무 부분을 뒤로 당겨줍니다. 이게 나중에 조립은 분해 역습이에요. 그런데 사람들이 많이 있기 때문에 꼭 기억하셔야 됩니다. 자, 그리고 나서 떼어보도록 할게요. 자, 이렇게 해서 떼었습니다. 여기 보시면은 이 안쪽에 후크가 있어요. 후크가 이렇게 이쪽에도
마지막 나중에 다시 끼우실 때는 이 후크를 먼저 이쪽에다가 맞춰서 끼우고 나서 넣으시면 됩니다. 이거 또 하다가 안 됩니다.